าขายเป็นแสนสิ โอ้ มันใหญ่แฮงจนข่อยย้าน แล้วมันก็น้ำหนักแฮง นะ หีบ ข่อยเลยเอาออก เพราะว่ามันเป็นตัน คอ ตาหีบบัดนี้ เออ เพราะมันไอ้ เนี่ยในโทรศัพท์บ่ได้ถ่ายไว้ น้ำมูกมันสิไหล มันบ่สบาย วะ บ่ม่วน ก็กินยาปกติได้ กินยาปกติ เออ ออกมัน เอาหน่อย ใน 2 ปีกับปี เนี่ย 11 เดือนนั่นแหละ ประมาณอยู่ในกุมภามีนานี่แหละครับ ดูลักษณะมันคือสิบ่ฮ้อนไง ให้อยู่เนื้อหนังมันดี ใช่ ตัวขาวมันสิสูงกว่าหมู่ ประมาณนี้ล่ะ งัวน้อยมันเดี๋ยวสิตื่น มันเอายาก นี่ตัวนี้ใหญ่ คู่นี่พอดีนี่ เหลี่ยมดีตัวนี้ ลูกมันโค้งครับ โอ้โห ใหญ่เข้าตลาดเองบ่ บ่ ร้อยเท่าไหร่มัน 110 เอาไว้ก่อนเด้อ บ่ทันหาร ครับ เนี่ย คันมีพวกอันนี้ที่จั่งสิมาใหม่ดอก คันมีพวกอัน พวกเอาไปตกพูด เออ ตกพูดน่ะมันได้อยู่ แต่คันขายผ่านตัวนี่มันบ่ได้ คันตกพูดมันถึงอยู่ 2,000 น่ะ 2-3,000 พวกของ ลงงานลงหยัง เออ งานผูกแขนน่ะ แต่คันแม่นอัน ซื้อขายผ่านตัวเอาเข้าตลาดคือผมนี่ต้อง มันยังยากอยู่ 42 คือข้อยยืนสูงอยู่ประมาณ 142 ถึง 145 นี่แหละ มันจักปีก็เอื้อย 2 ปีกว่า มันเกิดปีใหม่นี่มัน 2 ปีกว่าแล้วเนี่ย มันเลยมาแล้วน่ะ มัน โอ้ 2 ปีกับอีกเกือบ 2 เดือนแล้วตัวนี้ ทุกทีมันเกิดหัวปีท้ายปีไง แต่ทีนี้มาตัวนี้มัน รูปหล่อเลย เป็นพ่อแม่มันนี่ โอ้ เดี๋ยวมันก็อ้วน เออ เที่ยวนับรังแล้ว บ่ คันแบบได้ปล่อยนะ บ่ดนดอก หมอมันบ่อุ ท้องไวเนาะอันนี้ เออ งัวมันนั่นสิ งัวมันสิโครงมันกว้าง แล้วก็หนังมันบาง งัวมันบ่เนาะ งัวมันต้องหนังหนาๆ บ่ท้องนะ แต่เดียวนี่ เออ ที่ใหญ่ที่ข้างหน้านี่เอง เออ เนี่ยสิเอา 18 เออ คนตะโกนกี่ปานนั้นไหนเหรอ เดี๋ยวนี้ร้อยเท่าใดนี่ 135 ลูกเพิ่นกับตัวแม่นั่นเด้นี่ เออ แม่นตัวผู้เด้ ลูก อันลูกตัวผู้ของผมมัก เออ งัวเขาซื้อขายกันแต่งัวผู้เด้ งัวแม่เขา มันบ่มีคนเลี้ยง มันบ่มีคนเลี้ยงคือเก่าน่ะ อันลูกตัวผู้งัวตัวนี้ก็มันสิขายง่ายแหละ โอ้ย มันต้องมีแหละ คนเลี้ยง บ่เลี้ยงสิได้ตัวผู้มาจากไหนโอ้ มันบ่มี มันมีหน่อยแฮงนะ เอ้ย ก็อยากได้ แต่มันออกมาเป็นตัวแม่ โอ้ บ่ ตะกี้มันก็มี 18 ตัวผู้นั่นแหละ ตัวผู้มาสองสาม 127 28 8,000 ผู้ เดี๋ยวเบิ่งท้าย จ้อยยืนก็สิล้มเลยนี่ นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ แน่นะครับ ขนก็ฟูๆ นะครับ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นั่น ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายๆ นี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอนี่ 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละ ตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ เบิ่งมันสิดีดบ่ ย่อยๆ บ่ยาวเด้พี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วผู้ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตัวหนังสือให้นำนะ คู่นี้ อ๋อ 13 14 เดือน คู่เมืองไทย 16,000 ประมาณนี้ เบิ่งข่าวนำนี่ ตัวนี้ 18,500 145 พวกนี้ฟันแท้ เพราะว่าปีกว่าเองนี่พี่น้อง 15 16 เดือนฮะ เต็มที่ บ่เฟ้อบ่ฮอดซ้ำนี่ ฟันน้ำนมแปดเหลี่ยมเลย แต่ตัวนี้ยาวอยู่เด้ 18,500 งัวรอดสอง เออ เบิ่งท้ายก่อน ลืม เบิ่งท้าย ท้าย อีอ้วนขายเท่าไหร่วะเอ้ย โอ้ เป็นหยังคือบ่จ่าย พอดี เพิ่นนั่นมื้อแลง ว่าสิไปธุระ สิไปส่งหมอเขาอยู่ชุมพร โอ้ เอา เอา ก็เลยว่า ขายให้ผู้ใดเขาจ่ายติล่ะ 20,000 145 ได้ ซ้ำตัวอาทิตย์ ผมเอามาอาทิตย์ก่อน 20,000 เดี๋ยวเบิ่งท้ายก่อน 20,000 บาท เดี๋ยวเบิ่งตัวแก่ๆ นี่ก่อนเนี่ย สองกว่าอยู่เนาะ นี่ 140 สองได้นี่ ตัวผู้ สองเท่าใดขาย ฮะ สองเท่าใดได้ ขายไปให้เพิ่น 25,000 เออ โอเค ขายสีขาดๆ ว่ามันแก่ดี จำได้แล้ว ตัวนี้ ตัวนี้ข้อยจำได้แล้ว แม่นตัวที่ ชุดที่ข้อยไปเอาบ่นี่ บ่ ชุดมาใหม่บ่เอ้ย